สวัสดีครับเพื่อนๆ พามาสำรวจฝนตกหว่างมื้อเว็นนะครับ มาเบิ่งว่าน้ำมันสิโห้งบ่ มื้อแลงสิมาไต่กบนะครับ ก็มีน้ำโห้งอยู่นะครับ มื้อนี้ตกต่อเนื่องอย่างหนักเลยครับ น้ำโห้งนะครับผม เดี๋ยวมื้อแลงเดี๋ยวจะพาพี่พาน้องมาไต่กบนะครับ สิได้บ่ได้เดี๋ยวมื้อแลงจั่งค่อยมาลุ้นนำกันนะครับ อันนี้มาสำรวจเบิ่งน้ำเบิ่งก่อนว่ามันมีน้ำบ่ กบมันสิออกบ่นะครับ แสดงว่าตอนนี้ก็คือมีน้ำโห้งแล้วครับ เดี๋ยวมื้อแลงเดี๋ยวผมพามาไต่กบนะครับ ว่าสิได้บ่ได้ก็ค่อยไปลุ้นนำกันอีกเทื่อนึงครับ มื้อแลงครับ เดี๋ยวพามาสำรวจก่อนว่าน้ำมันหลายปานใด โห้งหลายปานใดนะครับ ก็พอมีอยู่นะครับนี่ คันตกมาอีกเทื่อนึงน่าจะเต็มเลยแหละครับ มื้อนี้ก็ตกอยู่ประมาณ 2-3 ชั่วโมงนะครับ ฝั่งนี้ก็มีนะครับ ฝั่งนี้ก็มีอยู่ข้างๆ นะครับ นี่ น้ำก็พอ กบคิดว่าน่าจะออกอยู่นะครับ มื้อนี้ก็ไปซื้อหม้อแบตมาเรียบร้อยแล้ว หว่างไอ้เที่ยงนะครับ รอแต่ค่ำแล้วครับบัดนี้ ค่อยมาลุ้นมาติดตามนำกันนะครับ มาต่อครับผม สำรวจอีกไฮ่หนึ่งครับ โอ้ หลายเลย ไอ้แม่เราบอกว่า หน้าไอ้ตรงนี้มีกบหลายอยู่นะครับ เดี๋ยวเราจะมาไต่ตรงนี้หลังจากไปไอ้นั่นแล้วนะครับ ไปอีกตรงหนึ่งที่พาไปเบิ่งก่อนหน้านี้แล้วนะครับ โอ้ น้ำมีหลายเลยเหรอครับ นี่ โอ้ ฝนแฮงคักครับ ตกโดนนำนะครับ ก็เลยโห้งแบบนี้ ปีที่แล้วไอ้คนก็มาได้อยู่นี่หลายอยู่แล้วครับ กบ เดี๋ยวมื้อแลงเรามาพิสูจน์กันว่ามันสิเป็นคือยังความคิดบ่นะครับ เพื่อนๆ รายการเลยครับ ไอ้ฝนก็กำลังสิมานะครับ ฝนกำลังสิมา กำลังตั้งเค้ามานะครับ ตกใส่ไอ้มาไต่กบครับ อาจจะเป็นพายุนะครับ เบิ่งทรงนี่ได้รับอิทธิพลมาจากพายุนะครับ เดี๋ยวไปตามกันต่อครับผม น้ำหลายแฮงเลยครับนี่ นาไถหุดใหม่ครับนี่ นาไถหุดใหม่ น้ำขังเต็มเลย นี่แหละครับ หม่องสิได้กบครับนี่ ฝั่งนี้ก็มีครับนี่ โอ้ เต็มเลย ฝั่งนี้ไหม นี่ครับ เอ็ดคักๆ มันสิอยู่นี่แหละกบ เดี๋ยวเรามาสำรวจก่อน สำรวจ โอ้ ตาย ลมเลยนี่ พาย่างไปเบิ่งอีกงานหนึ่งครับ โอ้ เต็มเลยครับพี่น้อง ขาวเลยครับ น้ำหลายแฮง ฮึบ เสียงเขียดก็ฮ้อง เริ่มฮ้องแล้วนะครับ มื้อแลงคนก็สิออกมาไต่หลายอยู่ครับ เบิ่งทรง ภาษาไทยเขาเรียกว่าส่องกบเนาะครับ ภาษาบ้านผมก็เอิ้นว่า ไต่กบไต่เขียดนะครับ โอ้ เสียงเขียดฮ้องครับพี่น้อง ฟังเบิ่งครับ นาไถหุดแล้วมันก็ท่วมได้ง่ายขึ้นนะครับ ท่วมได้เร็ว หมายถึงว่าฝนตกมาใส่จักนิดจักหน่อยแล้วก็มันก็โหงแล้ว มันก็มีน้ำแล้วนะครับ ภาษาไทยก็มีน้ำอะเนาะ มื้อแลงเตรียมตัวเลยครับ จัก 2 ทุ่มครับ โอเคครับผมเพื่อนๆ เสร็จแล้วสำรวจน่าจะมีน้ำโดยทั่วไปนะครับ เดี๋ยวเฮาก็ได้ย่างมาย่างไต่กันได้มันแหละครับ มื้อแลงครับ พระอาทิตย์กำลังตกดินครับผม บรรยากาศอยู่ไฮ่อยู่นา มาสำรวจน้ำว่ามันสิมี เป็นตามีกบออกบ่นะครับ แต่ว่าก็มื้อแลงเดี๋ยวเจอกันอีกเทื่อนึงว่าสิได้บ่ได้นะครับ